ఇంకా కిందకి సారీ నెక్స్ట్ దానికి వెళ్ళాలి సారీ నెక్స్ట్ ఇంకా ససరి ససని ససరి ససని సరిరిగా ససరి ససని ససరి ససని సరిరిగా గరి గమన గరి గరి గమని రి గమ ఓకే ఇంకా పిచ్చి పిచ్చిగా ఆపేస్తా మధ్యలో మీరు రెడీగా ఉండాలి ససరి ససని ససరి ససని సరిరిగా ససరి ససని ససరి ససని సరిరిగా గరి గమన గరి గమన గమని రి గమ మళ్ళీ ఓకే ఇంకా పర్ఫెక్ట్గా ఉండాలి మీరు సో మీరు ఆడుకుంటున్నారు అనుకోండి మీకు యూ కెనాట్ క్యాచ్ అప్ సో నేను ఐ కెన్ బి లేజీ ఐఎమ్ ప్రివిలేజ్ హియర్ నాకు ఎక్కడైతే పాడాలనిపించలేదో అక్కడ ఆపేయచ్చు కానీ మీరు యూ కాంట్ బి లేజీ నౌ ఓకే పిల్లలు ఎంతమంది లేజినెస్ని పక్కన పెట్టేసి ఈమె ఎప్పుడు ఆపేస్తే అప్పుడు పాడడానికి రెడీ అన్నట్టున్నారు గుడ్ ససరి ససని ససరి ససని